Where you wanna go? Because the transport not working. Well, you can do, go on that side and wait until the bike stop. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা কররাম দেশ বিদেশ থাকি যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন না পরবর্তীতে অইবা, দোয়া করি আপনারা সব ভালা আছইন, ভালা থাকতা। আজকে আপনারারে দেখাইরাম লন্ডনর মাঝে বাইসাইকেলর ম্যারাথনর, ইটা অইলো গি one of the biggest বাইসাইকেলর ম্যারাথন ওয়ার্ল্ডর মাঝে। কয়েক হাজার হাজার বাইসাইকেল অকলে আজকে ম্যারাথন কররা, আপনারা দেখতা পাররা। কই আপনারার লগে একটু শেয়ার করিলাই এই সুন্দরটা। ওই দেখউক্কা। ওই দেখউক্কা, কুনু রোড অকল, অনেক রোড অকল আজকে বন্ধ করা অইছে। দেখউক্কা। ওই দেখউক্কা। আপনারা কে কুন জাগা থাকি দেখরা একটু কইবা, ইনশাআল্লাহ। ইখানো পুরুষ, মহিলা সবে কিন্তু বাইসাইকেল রাইড কররা, চালাইরা আজকে। আপনারা আর কেউ এরকম দেখছইন নি, এও জানাইবা আমরারে, ইনশাআল্লাহ। তো জানতাম পারমু যে আপনারা অলরেডি আগে ইটা দেখছইন, জানইন। আর যেরা দেখছইন না, ফার্স্ট টাইম দেখরা, আপনারা একটু কইবা। ওই দেখউক্কা। দুনিয়ার মাঝে কত রকমর খেলা আছে, কত রকমর সিস্টেম আছে, দেখউক্কা। বুঝছইন? আমরার লগে কে কে আইয়া জয়েন অইলা দেখি চাইন, অনেক আইয়া জয়েন। ইটা কুন জাগা ভাই লেখছইন? ইটা কি লন্ডন? আমি যে সাইডে আছি, ইটা কি টাওয়ার হ্যামলেটর সাইড। যে এরিয়ারে কওয়া অয় আমরার বাঙালি অকলর area tower Hamlet, আমি অউ সাইডে আছি। আর সামনে অইলো গি, অউ বিল্ডিংর সাইড অইলো গি আপনার টাওয়ার হ্যামলেটসর কাউন্সিলর অফিস, আর আদার সাইড অইলো গি ক্যানিং টাউন। চেন্নাই। আর দেখউক্কা। ধন্য তারা কত মাইল আজকে চালাইবা, ইটা তো আমি আসলে জানলাম না। আর মৌলভীবাজার থাকি দেখরা আমার মোহাম্মদ সজীব ভাই, ভালা আছইন? মৌলভীবাজারর সকল জানাইবা। ওই বাইসাইকেলর রেসটা আপনারারে একটু দেখাইলাই, অউ আইলাম। তারা জাস্ট স্টার্ট করছইন কিন্তু। ই সাইডে পাস করা, গোলাপগঞ্জ থাকি দেখরাম, কইছইন এমডি রাসেল ভাই, ভালা আছইন নি ভাই? ও দেখউক্কা, বাইসাইকেল, কয়েক হাজার বাইসাইকেল আজকে যাইবা। আজকে এই রোড ক্লোজ থাকবো। অখন আমরা লন্ডনর টাইম সকাল 6টা থাকিয়া একবারে বিকাল 7টা পর্যন্ত বন্ধ থাকবো। অখন বুঝিলউক্কা কত হাজার বাইক অকল আজকে রেস করবা। অনেক রোড বন্ধ থাকবো আজকে লন্ডনর। সো আপনারা যে সময় কেউ যদি ঘর থাকি বারইন, একটু কেয়ারফুলি বারইবা, দেখিয়া বারইবা। আর চেষ্টা করবা আজকে গাড়ি না লইয়া বারইয়া আন্ডারগ্রাউন্ডে, নাইলে আন্ডারগ্রাউন্ডে যাইবার চেষ্টা করবা, কারণ বাস, কার, ইতা সব ট্রাফিক থাকবো। বুঝছইন নি? ওই দেখউক্কা। রাসেল ভাই লেখছইন, আলহামদুলিল্লাহ ভাই, ভালা আছি। আপনে ভালা আছইন নি? জি ভাই, ভালা আছি, আলহামদুলিল্লাহ, আমিও। আমি আসলে আমার জবো আইছি অখনকু, আমার জব স্টার্ট অই গেছে 6 ও ক্লক। বাদে আমারে আজকে আমরার ম্যানেজারে কইছইন, আমরা এই রোড পাস করতাম পারতাম নায় আনটিল 7 ও ক্লক এরকম। সো কইতে আর আপনারে বাইসাইকেলর রেস স্টার্ট অইছে, তে আর দেখাইলাই আপনারারে। সিলেট মদিনা মার্কেট থাকি দেখরা, ও ভালা আছইন নি? জিয়াউর রহমান ভাই মদিনা মার্কেট থাকি দেখরা। আমি আমারও থুড়া দেখাইলাই। ওই দেখউক্কা, আমি আছি আপনারার লগে। আমার খরেদি অখন বাইক অকল যাইরা। এমডি লিটন ভাই লেখছইন, "আসসালামু আলাইকুম ভাই, খুব ভালা লাগের।" জাজাকাল্লাহ খাইরান লিটন ভাই, ভালা লাগলে অন্যজনরে দেখার সুযোগ করি দিবা, শেয়ার করি। আর আপনে কিতা লিটন ভাই ফার্স্ট টাইম দেখরা নি, একটু কইবা। London bike marathon না আরও দেখছইন, আমরা সিলেটি অনলাইনও দেখাইছি গতবারও। তো কইবা কি ইনশাআল্লাহ। আরো 1 ঘন্টা অখন বওয়াত থাকা লাগবো অখানো, কারণ আমরারে এলাও কররা না এই রোডর সাইডেদি 7টার আগে বারইবার লাগিয়া। তো এর লাগিয়া কইতে আর আপনারারে দেখাই। আসসালামু আলাইকুম, ভালা নি ভাই? ওয়ালাইকুম আসসালাম মাহফুজ আহমদ ভাই, আলহামদুলিল্লাহ ভালা আছি। আপনে ভালা আছইন নি জানাইবা। তো আপনারারে আমি না দেখা, আমারে না দেখাইয়া বাইক দেখাইলাই। ও দেখিলাউক্কা আরো বাইক। বাইক দেখউক্কা আর লগে লগে জিকির করউক্কা, আউক্কা আমরা সবে একটু আল্লাহরও জিকির করিলাই। আর একটা কথা আছে না নি, আল্লাহর স্মরণ থাকি গাফিল অইবা না। যে অবস্থা থাকইন, যে সময় থাকইন, নানে যে কুনুভাবে থাকইন, আউক্কা আমরা আল্লাহর জিকির করি। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ফরিদুদ্দিন ভাই লেখছইন, আমি সিলেট খাদিম শাহপরান থাকি দেখরাম, মাশাআল্লাহ। আমিও, আমারও বাড়ি সিলেট আছে, চৌকিদিঘিত। মাতৃমঙ্গল আমার জন্ম অইছে, চৌকিদিঘিত আছলাম। তো looking very nice লেখছইন এমডি রেজা ভাইয়ে, জাজাকাল্লাহ খাইরান। মৌলানা আহমদ জুনাইদ ভাই মৌলভীবাজার থাকি দেখরাম। আহমদ জুনাইদ ভাই, আপনে মৌলভীবাজার আজকে কিতা করইন? আপনে তো আজকে থাকার কথা সুনামগঞ্জ গিয়া আমরার এই গরিব অসহায় যে মানুষ অকলরে আজকে আমরা যে সিলেটি অনলাইনর পক্ষ থাকি যে উপহার দেওয়া অইতো, যেরা বন্যার মাঝে, বন্যাত বিপদগ্রস্ত আছইন, তা আপনে তো যাইবার কথা, গেছইন কি না, না জানাউক্কা চাইন একটু প্লিজ। মাহফুজ আহমদ ভাই, সকাল কয়টা বাজে? যে অখন সকাল 6টা 15 অইবো, 10-15 অইবো। জয়। এখন আমরা লন্ডনো লাগি সকাল। ফজরর নামাজ পড়িয়া নাস্তা খাইছি, নাস্তা খাইয়া কামো আইছি। আর আমরা 6টার আগে আজকে বা স্টার্ট অয়, আমরা 6টাত কাম। কিন্তু আমরার এই বাইক রেসর কারণে আমরার ওই লগি আমার অফিস, ওই লগি আমরার অফিস, অফিস থাকি ওই দেখউক্কা এই রোড ইটা বন্ধ, রোড একবারে বন্ধ করি রাখা অইছে, ইবায় যাইতা পারতা নায়, ওই দেখউক্কা। সো, এখন আমরার ম্যানেজারে কইছইন ওয়েট করা লাগবো। সো, ওয়েট যখন করা লাগবো, তে আউক্কা আপনারারে দেখাইলাই বাইকটা। আমি আর বুঝছিলাম আজকে বিকাল করে টাইমে দেখাইমু। মৌলানা আহমদ জুনাইদ ভাই লেখছইন, কিছু সময়র ভিতরে বারইমু, জাজাকাল্লাহ খাইরান। মৌলানা আহমদ জুনাইদ ভাই, আপনারা আমরার যে আমরা যারারে উপহার দিতাম, গরিব অসহায় মানুষরে, সব কিতা ঠিক অই, রেডি অই গেছে নি? আশা করি রেডি অই গেছে। কালকে রাইত দেখাইছইন আপনে পিকচার। সো, জাজাকাল্লাহ খাইরান, আপনে সহ আরো আমরা যারা ভাইয়াইন অকল যাইবা, আজকে গিয়া আমরার এই বন্যার যারা ক্ষতিগ্রস্ত অইছইন, তারারে আমরা সিলেটি অনলাইনর অ্যাডমিন ভাই অকলর পক্ষ থাকি দেওয়ার, আল্লায় যেন সবর এই দান খয়রাতরে কবুল করইন, আরো যেরা যেভাবে সাহায্য কররা, আল্লায় যেন সবর দান খয়রাতরে কবুল করইন, আপনারা দোয়া করবা। ওই দেখউক্কা। তো বাইক লাগের আমার গেছে 20 মাইল, 30 মাইল স্পিডে যায়রা, সুবহানাল্লাহ। ও দেখাইলে আপনারারে ওবায়দি যারা। তারা ই যে ব্রিজ দেখা, ইটা অইলো গি ক্যানিং টাউনর সাইড, ওই দেখউক্কা ক্যানিং টাউনর সাইডেদি তারা যায়রা। ওই দেখউক্কা, সুবহানাল্লাহ। সুবহানাল্লাহ। আর কুনু কমেন্ট আইছে নি দেখি চাইন। ভাই, ইতা কিতা এক জাগাত ঘুরাইরা নি? জি না ভাই, আতিকুর রহমান ভাই, এক জাগাত ঘুরায় না, কয়েক, মানে, আমি এক্স্যাক্টলি ভুলি গেছি কত mile. I think মনে হয় 50 ও 60 মাইল ওলাখান তারা আজকে রানিং করবা, বুঝছইন নি? সো, সুহেল আহমদ ভাই লেখছইন 6:22, জাজাকাল্লাহ খাইরান। নুরুল হক ভাই লেখছইন, "আসসালামু আলাইকুম ভাই, ভালা আছইন নি?" ওয়ালাইকুম আসসালাম রহমতুল্লাহ বরকাতুহু ভাই, ভালা আছি আলহামদুলিল্লাহ। রাসেল আহমদ ভাই, লন্ডনর অবস্থা কিতা? আলহামদুলিল্লাহ ভাই, লন্ডনর অবস্থা খুবই ভালা। আর দোয়া করি আমরার ভাই বইন অকল যে যেখানো আছইন দুনিয়ার মাঝে, আল্লায় সকলরে একবার না একবার লন্ডন আওয়ার সুযোগ করি দিতা। আর আইতা, আইয়া লন্ডনটা দেখিয়া যাইতা ইনশাআল্লাহ। এক জাগাত ঘুরাইরা না। মৌলানা আহমদ জুনাইদ ভাই লেখছইন, "আলহামদুলিল্লাহ, সব রেডি, আল্লাহু আকবার, আলহামদুলিল্লাহ।" মাহফুজ আহমদ ভাই লেখছইন, "লন্ডন কুন জাগা ভাই?" ইটা অইলো গি আমি যেখানো আছি, ইটা অইলো গি টাওয়ার হ্যামলেট। আমরা টাওয়ার হ্যামলেটর যে কাউন্সিলর যে অফিস, অফিসর ধারো আমি। জি, টাউন হলর সাইডে। আর ই সাইড অইলো গি ক্যানিং টাউন। এর বাদে শেখ হুসাইন ভাই লেখছইন, রইদ উঠি গেছে ভাই। জি ভাই, রইদ উঠি গেছে, কারণ এখন সকাল 6টা, 6:30 অই যার তো, রইদ উঠি গেছে। অনেক ভালা লাগে, জাজাকাল্লাহ খাইরান ভাই, আলহামদুলিল্লাহ, ইটা আল্লার একটা নিয়ামত। ভালা লাগাটা আল্লার নিয়ামত। অনেক আছইন না নি, অনেক মানুষ আছইন, আমরা ই নিয়ামতটাও বুঝি না, যেন আমরার ভালা লাগার নিয়ামত। কইবা আপনারা, আমিনুর চৌধুরী ভাই, ভালা লাগা একটা নিয়ামত অইতে পারে, বুলি জি অবশ্যই নিয়ামত অইতে পারে। তার কারণ অইলো গি, অনেক মানুষ আছইন নাকি না নি, তারার কিচ্ছু ভাল লাগে না, কিচ্ছু কইবা, খালি কইবা, "না, আমার কিচ্ছু ভাল লাগে না, কিচ্ছু ভাল লাগে না।" ইলা অনেক মানুষ আছইন। সো, ভালা লাগাটা একটা নিয়ামত। গতকালকে আপনারা সিলেটি অনলাইনো যেরা লাইভ দেখছইন, আপনারারে দেখাইছলাম গুড মর্নিং লন্ডনর এক সাইড অইলো গিয়া, I think maybe going wrong side, boss. Yeah, I know you can't cross, innit? Yeah. অউ দেখউক্কা, অউ অইলো গি আমরার টেমস নদীর এক সাইড, পানি একবার ই সাইডর নিচে গেছইন, মানে এগু টেমস রিভারর একটা সাইড আর কি দেখাইরাম, মানে অউ যেন কইন না নি, বড় ভাই, ছোট ভাই, ইটা অইলো গি ছোট ভাই। আর অউ জিনিস দেখাইর আপনারা যেরা, অউ দেখউক্কা কত ক্লিন, একবারে পানি নিচে গেছে গি, এর বাদে দেখউক্কা কত ক্লিন, মাশাআল্লাহ। কারণ মানুষে কিছু রাবিশ উবিশ ফালাইন না। আমার এক ভাইয়ে কিতা লেখছইন দেখিছইন, লন্ডন যাওয়ার কিতা স্বপ্নটা কিতা বুলি ফালাইয়া গেলাম গি নি। দেখিছইন, বিসমিল্লাহ, আল্লাহু আকবার। মিলাদ হুসাইন মাসুম ভাই লেখছইন, লন্ডন যাওয়ার স্বপ্ন মাঝে মাঝে দেখি, বাট সুযোগ হয়ে উঠে না। ভাই, স্বপ্ন আপনে দেখউক্কা, বাস্তব করার মালিক আল্লাহ। হয়তো আইজকে অইছে না, একদিন অইবো, একদিন না একদিন অইবো ইনশাআল্লাহ। শাহের আলী ভাই লেখছইন, আসসালামু আলাইকুম ভাই, কেমন আছেন? ওয়ালাইকুম আসসালাম ভাই, ভালা আছি। স্বপ্ন আমরা দেখতাম, বাস্তব করার মালিক অইলো গি আল্লাহ। কুনুদিন আপনে নিরাশ অইবা না। মনো রাখইন যেন, একটা জিনিস আপনারারে রিকোয়েস্ট করমু, আপনারা আমরা কেউ যেন কিচ্ছুর লাগি নিরাশ অই না, কারণ আমরা আল্লার গেছে চাইতাম, দেওয়ার মালিক আল্লাহ। যে সময় আমরার কিসমত অইবো, দেখবায় অটোমেটিক আমরার গেছে ইটা অই দিবো। অউ লাগি কইছি, আপনারা নিরাশ অইবা না, আল্লার গেছে চাইবা। হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। সো আল্লার গেছে চাইবা, কুনু কিচ্ছুর লাগি নিরাশ অইবা না। দেখবায় আল্লায় ব্যবস্থা করি দিবা ইনশাআল্লাহ। আইজ অয় না কাইল অয় অইবো। দোয়া আমরা প্রত্যেক সময় যেন করি। লন্ডন কিতা লর্ডস, ওকে, লর্ডস স্টেডিয়াম অইলো গি ইখান থাকিয়া, আমি অখনো যেখানো আছি, ইখান থাকি লর্ডস স্টেডিয়ামো যদি আপনে কারে যাইন, তে আপনার হয়তো লাগবো, আধা ঘন্টা লাগবো। আর ট্রেনে গেলে এরকম 20 মিনিট, না, সরি, কারে গেলে অখন তো ট্রাফিক টাইম যদি থাকে 1 ঘন্টা লাগবো, ট্রাফিক না থাকলে আধা ঘন্টা 40 মিনিট লাগবো। স্বপ্নর দেশ লন্ডন, মোহাম্মদ ফাহিম ভাই। জি ভাই, স্বপ্নর দেশ লন্ডন, স্বপ্নর দেশ আমরার প্রত্যেকটা ভালা জাগা। আর আমরার সুন্দর এবং ভালা দেশ অইলো গি আমরার বাংলাদেশ। বুঝছইন নি? অউ দেখাইলা ই সাইডর, অউ দেখিলউক্কা, অউ আর একটা বিল্ডিংর আছে। এরা মনে হয় আসলে টায়ার্ড অই গেছইন, লাগি একটু আস্তে আস্তে চালাইরা। আর মনো রাখইন যেন ইখানো খালি জোয়ান মানুষ অকল নায়, অনেক বয়স্ক মানুষ আছইন, তারা ইখানো আজকে রাইডো অংশগ্রহণ করছইন। এমডি নুরুল ইসলাম ভাইয়ে লেখছইন, বিদেশে বাংলাদেশিরা আসলে ভালো হয়ে চলে, আর দেশে গেলে ঠিক আগের মতো চরিত্র হয়ে যায়, এর জন্য বাংলাদেশ ক্লিন থাকে না। ভাই, ইটা অইলো গি, অউ দিনে একটা আছে না নি, খালি আমরার বিদেশ আইলা ভালা করি চলতাম, আর বাংলাদেশো গিয়া আরবার আমরার যদি যে অভ্যাসটা চেঞ্জ করিলাই, ইটা তো অবশ্যই ভালা নায়। আমরা যে জিনিস ভালা জিনিস শিখি, এই ভালা জিনিসটা আমরা যাতে আমলো ধরিয়া রাখতাম। আমরা যদি ভালা জিনিস আমলো ধরিয়া রাখি না, তা অইলে তো ইটার শিখার মানে অইলো না, বুঝছইন নি? যেমন ধরুন, আমরা ছোট থাকতে কোরআন শিখছি, কোরআন পড়তাম পারি, আর এখন যদি আমরা এই কোরআনটা যদি আমরা ঠিকমতো আমরা পড়ি না, আর খালি ঘরর মাঝে তো রাখি বড় শোকেসর উপরে তুলিয়া, তা অইলে তো কাম অইতো না। কোরআন শরীফ পড়া লাগবো, পড়িয়া কোরআন শরীফরে আমল করা লাগবো। যদি আপনে পড়ইন না, না পড়তে পড়তে একদিন এলা অবস্থা অইবো, দেখা যাইবো যে না, আপনে আর ইটা পড়তেও পারবা না, বুঝছইন নি? সো, পড়া লাগবো ভাই। আর বালা যে জিনিস শিখবা, ইটা অবশ্যই সবসময় আপনার লগে রাখবা। এর বাদে সম্রাট আহমদ ভাই লেখছইন, "মাশাআল্লাহ, অনেক সুন্দর।" জাজাকাল্লাহ খাইরান সম্রাট ভাই আপনারে। মাহফুজ ভাই আরবার লেখছইন, "ওবাল ভাই, সিলেট আর মানুষও বেশি জয় আছইন, আলহামদুলিল্লাহ।" এর বাদে নুরুল ইসলাম ভাই লেখছইন, "একমত, জাজাকাল্লাহ খাইরান, ধন্যবাদ" লেখছইন। জাজাকাল্লাহ খাইরান আপনারে লেখার লাগিয়া, ধন্যবাদ। আমরা একটা বাংলায় একটা কথা আছে না নি, যেন এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিবে ভুবন। আর আমি আমিনুর সাথে সব সময় কই যেটা, এমন জীবন করবা গঠন, মরার সময় যাতে পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আর আপনে মারা যাওয়ার বাদে মানুষে আপনার লাগি দোয়া করইন। সো, ওটাই লাগি ইম্পর্টেন্ট। এর বাদে আব্দুল হান্নান ভাই লেখছইন, "ভাই, আপনার বাড়ি কোন জাগাত?" জি, আমার বাড়ি ভাই সিলেট আছে, চৌকিদেখিত আমরার বাসা আছে। সো, আপনার বাড়ি কোন জাগাত কইবা ইনশাআল্লাহ। ও দেখি লউকা। লগে আপনারারে সাইকেলর লগে লগে একটা প্লেন দেখাইলাই, আপনারা দেখি লউকা দেখা যারনি একটু কইবা। জুম করছি খুব বেশি, দেখা যারনি সুন্দর করি একটু কইবা। আর লগে লগে আল্লাহর শুকরিয়া আদায় করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ও কারণে করবা, দেখউকা একটা প্লেনর মাঝে কত মানুষ, কত মানুষ, কত মাল সামানা, কত খানি লইয়া এই প্লেনটা মাটির উপরে আসমানর নিচে আল্লায় লইয়া যেনে তারারে উড়াল দিয়া যাইবার সুযোগ করি দেরা, এক জাগাত থাকি আমরারে আরক জাগাত নিয়া দেরা, এক দেশ থাকি আরক দেশো নিয়া দেরা। ওটার লাগি আল্লাহর শুকরিয়া আদায় করতাম আর কইতাম, ইটা আল্লাহর নিয়ামত, আল্লায় আমরারে সুযোগ করি দিছইন। বুঝছইন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। এই আল্লায় আমরার ব্রেইনর মাঝে এই জিনিস দিছইন, সুবহানাল্লাহ, যেনে আমরা সাধারণ একটা বাইসাইকেল দিয়ে তুলা দিয়া কত সময় রাখতাম পারমু, কিন্তু আল্লায় মানুষর ব্রেইনো এমন জিনিস দিছইন যে জিনিসর কারণে মানুষর এই ব্রেইন ইউজ করিয়া প্লেনে এক জাগা থাকি, ভালা আছইন নি ভাই সাব? ও, মাশাআল্লাহ। ও দেখি লউকা আমার ফ্রেন্ড একজন, ভাই গো, মাশাআল্লাহ। মাশাআল্লাহ, তাইন চিনলিছইন আমারে। আল্লাহু আকবার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ও দেখউকা আমার ফ্রেন্ড অখনো যায়রা, ও দেখউকা, আল্লাহু আকবার। মাশাআল্লাহ, আমি জানছিলাম না, তাইন যেনে আজকে এই বাইক রেসর মাঝে আছইন। আলহামদুলিল্লাহ, ফ্রেন্ড খুব খুশি অইবা। তাইন আশা করি তানরে লাইভো দেখা গেছে। আপনারা দেখছইন নি আমার ফ্রেন্ডরে, একটু কইবা, দোয়া করবা তান লাগি, যাতে তানরে আল্লায় সাহায্য করতা, সহি সালামতে শেষ করতা। শেখ খালিদ আহমদ মিনহাজ ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এমডি নুরুল ইসলাম ভাই লেখছইন, ভাই, বাংলাদেশের মানুষ যেমন তেমন সিস্টেম খারাপ, উপর লেভেলের মানুষ খারাপ থাকায় বাংলাদেশের অবস্থা বেহাল। দোয়া করি আল্লাহ তাআলা দেশের অবস্থা, দেশকে ভালো আর সুন্দর করার তৌফিক দিতা। আমিন, আমিন। জাযাকাল্লাহ খাইরান। Hey, you running? You should come with the bike, brother. No running. Bike. No, no, it's okay. How are you, all right? All right, thank you. Have a nice day. You from Mauritius? I'm from Bangladesh. Bangladesh, yes! Yes! এক ভাই দৌড়া, তানরে আমি দং করছিলাম। তো তাইন উল্টা করা, তাইন অইলা গি মালয়েশিয়াস এক দেশর নাম। মালয়েশিয়া নায়, মালয়েশিয়াস আর একটা দেশ আছে মনে হয়। তো আমি কইলাম, আমিও বাংলাদেশর, আলহামদুলিল্লাহ। আল্লাহ শুকরিয়া আদায় করি, যেনে এই একটা দেশর মাঝে, ইউকের একটা নন মুসলিমর দেশ, কিন্তু ইখানো যেনে আইয়া আল্লাহর তাকবীর দিতাম পাররাম, আল্লাহর আসমানর নিচে, জমিনর উপরে, ইটা আসলে খুবই ভালা লাগে। আলহামদুলিল্লাহ। অনেক আইজকে আইট্টা যারা নরমালি আপনারা ই রোডো কেউরে আটতা দেখতা নায়, আইজকে অত কিছু দেখবা, কারণ বাস আর ট্রেন, মানে ই রোডো, সরি, বাস চলরা না, গাড়ি চলরা না, এর লাগিয়া অনেকে আটিয়া আইতে অইবা। ইতা বালাল আহমদ ভাই লেখছইন, "আমার হার্ট হার্ডে কর, আমার দান বিকাশ।" ইলাখান আপনার বিকাশর নাম্বার আর ইলাখান সাহায্য চাওয়ার থাকি আপনে পার্সোনাল গিয়া কেউর গেছে চাইবা ভাই, প্লিজ, ইনশাআল্লাহ। আল্লায় আপনার বেমারে শিফা করতা, সাহায্য করতা। আর আপনে যদি ফেক অইয়া থাকইন, আল্লায় আপনারে হেদায়েত দিতা, মাফ করি দিতা। নূর মিয়া চমক ভাইয়ে লেখছইন, আমার বাড়ি সিলেট দক্ষিণ সুরমা, আপনার বাড়ি কুন জাগাত? জি, দক্ষিণ সুরমা, মাশাআল্লাহ। আমার বাড়ি সিলেট আছে, চকিদিঘিত বাসা আছে ভাই, দোয়া করবা। আর আপনারা যদি অনেকে অনেক জাগা থাকি দেখরা, আপনারা যদি চাইন সিলেটি অনলাইনর মাঝে অংশগ্রহণ করিয়া অ্যাডমিন অইয়া আপনারার এলাকার সৌন্দর্য তুলিয়া ধরতা, বিভিন্ন প্রোগ্রাম, অনুষ্ঠান, খেলাধুলা, বাজার দেখাইতা চাইন, প্লিজ আমরার ইনবক্সো যোগাযোগ করবা ইনশাআল্লাহ। আপনারারে আরেকটা প্লেন দেখাইলাম, প্লেন যায়রা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমার অনো আগে যে ভাইয়ে মেসেজটা দিছলা, ওটা লইয়া আমি একটা মিনিট কইতাম। আমার যে নুরুল ইসলাম ভাইয়ে বাংলাদেশর সিস্টেমর ব্যাপারে আর উপরর লেভেলর, দেখউক্কা, আমরা যদি নানি প্রত্যেকে, আমরা প্রত্যেকর লাগি দায়িত্বশীল, আমরা প্রত্যেকে প্রত্যেকর রেসপন্সিবিলিটি। উপরর লেভেলো কেউ যদি দুর্নীতি করইন কিংবা উপরর লেভেলো যদি কেউ গুনার কাম করইন, খারাপ কাম করইন, আমরা তারারে ফলো করতাম না। যে যার দায়িত্বরে অবহেলা করবা, দায়িত্বরে ঠিকমতো পালন করতা নায়, তাইন ইটার লাগিয়া কাইল কিয়ামতর দিন আল্লার গেছে মানে তাইন ইটার আনসার দেওয়া লাগবো, জবাব দেওয়া লাগবো। আপনারারে আরোখান দেখাইলাই, দেখউক্কা, দেখতা পাররানি। অউ দেখউক্কা, লাল একটা ওজনে রাউন্ড দেখরা, ওইটা অইলো গি অলিম্পিক স্টেডিয়ামর ওখানো, অলিম্পিক স্টেডিয়াম। আপনারা জানইন লন্ডনো যেনে অলিম্পিক যে খেলা অইছিল, অউ অলিম্পিক স্টেডিয়াম অইলো গি ইখান থাকি ধরউক্কা আমি যদি আটিয়া যাই, তা অইলে আমার 20 মিনিটস লাগবো, আর গাড়িয়ে গেলে ধরউক্কা 5 মিনিটর ভিতরে যাইমু গিয়া ইনশাআল্লাহ। অইলো গি Olympic stadium, Stratford. ওই দেখউক্কা আরেকটা প্লেন আইরা, ঘুরাইরা, দেখি তানরে দেখাইতাম পারিনি। অউ দেখিলউক্কা, আপনারা কইতা পারইন বুলে, "আমিনুর ভাই, ইটা এক প্লেনরে বারবার দেখাইরা নি?" বুলে, "জি না, এক প্লেন নায়।" Heathrow airport, Heathrow গিয়া ল্যান্ড করতে অইলে আমরার অউ সাইডে দিয়া আইয়া লামা লাগে। ইভেন আপনে যদি বাংলাদেশ থাকি বাংলাদেশ বিমানে আইন, আপনারা অউ এরিয়া দেখিয়া রাখউক্কা, একদিন ইনশাআল্লাহ লন্ডন আইলে তখন আপনারা দেখতা পারবা যেনে যে সময় হিথ্রো এয়ারপোর্টো বিমান ল্যান্ড করবো, তখন আপনে অউ এরিয়া পাস করি যাইবা। আমার অফিসর এরিয়া, আমার ঘরর এরিয়া, ওখান থাকিয়া 10 মিনিট দূরেইও আমার, বাসে গেলে আমার ঘর। অউ দেখউক্কা ট্রেন, ই যে ট্রেন যার অখন ইটা অইলো গি ডিএলআর, এই ডিএলআর ট্রেনর মাঝে ড্রাইভার নাই, ড্রাইভার ছাড়া ই ট্রেন ইটা চলইন। সুবহানাল্লাহ। অনেক আমরার লগে জয়েন অইছইন, জাযাকাল্লাহ খাইরান আপনারারে, দেখরা যেনে। আচ্ছা। মোহাম্মদ লিটন ভাই লেখছইন, আজকে কয়টা পর্যন্ত ইটা রাইড অইবো? ইটা আরম্ভ অইছইন তারা 6টার সময়, আর শেষ অইবো, I think, অনেকে তো এর আগেও শেষ করবা, বাট সকলতা কমপ্লিট। অনেক তো আছইন নানি যেরা বেশি চালাইতা পারইন না স্পিডে, তারা আস্তে আস্তে চালাইবা, বিকাল 6টার ভিতরে শেষ অই যাইবো ইনশাআল্লাহ। আমাদের গর্ব, আমাদের গর্ব, আপনারা ভিন্ন দেশে গিয়ে সিলেটের সম্মান বাড়াচ্ছেন, ভালো লাগলো এসব দেখে। ধন্যবাদ ভাই, প্রতিটি লাইভ এই দেখি। সৌদি থাকি দেখরা, সুবহানাল্লাহ, সৌদি আরব থাকি দেখরা ভাই, প্লিজ আপনে আমরার লাগি দোয়া করবা। সৌদি আরবর কুন জাগা থাকি আছইন কইবা। সৌদি আরবো আমরার তিনজন অ্যাডমিন ভাই আছইন, তিনজন মৌলানা আছইন, তারা আমরার সিলেটি অনলাইন অনেক লাইভ দেখাইন। আপনারা দেখছইন গত কয়দিন আগে আমরার অ্যাডমিন ভাই দেখাইছইন সৌদি আরবর একটা সার্কিট হাউসর ভিতর দেখাইছইন, সুবহানাল্লাহ। আমরা বাংলাদেশে নিজর দেশ, কিন্তু এর বাদে অনেক সময় সার্কিট হাউসর বারিন্দার সামনে গিয়াও লাইভ করা অনেক সময় ডিফিকাল্ট অই যায়, কিন্তু আমরা সৌদি আরবো আমরার একজন ভাইয়ে দেখাইছইন সার্কিট হাউসর ভিতর, খুব সুন্দর লাগছে দেখিয়া। আরো বিভিন্ন জাগা অকল দেখাইছইন, আল্লার ঘর মক্কা মদিনা, ইটা তো আর কতদিন বাদে বাদেও দেখানি অয়। সৌদি আরবর আমরার তিনজন অ্যাডমিন ভাই আছইন, তিনোজনও মৌলানা, হাফিজ, বড় আলিম। তারা মাদ্রাসার, সরি, মসজিদর দায়িত্বে আছইন আমরার এই তিনো ভাইও ইমাম। দোয়া করবা। আর আরক ভাই আছইন, তান নিজর গাড়িও আছইন। আমরার একজন অ্যাডমিন ভাই, যদি আপনারা সৌদি আরবর সাইটে, লোকাল মক্কা এই সাইটে থাকইন, তা অইলে আপনারা প্লিজ তান লগে যোগাযোগ করতা পারবা। তাইন আপনারারে অনেক সুন্দর জিনিস অকল দেখাইবা, লাইভো একবার কইছইন। মোহাম্মদ শরীফ ভাই লেখছইন নাইট, মনে হয় নাইস লেখতা আছলা, জাযাকাল্লাহ খাইরান। এমডি নজির ভাই লেখছইন, বাগানের লন্ডন কোন জায়গা থেকে কয়টা? নজির ভাই, আমরা অইলাম গি এখন করি লন্ডন 6:30 অই গেছইন। আর ইটা অইলো গিয়া টাওয়ার হ্যামলেটসর এক সাইড, ক্যানিং টাউন আর টাওয়ার হ্যামলেটসর মাঝখান, দুইটা কাউন্সিলর মাঝখানো আমি উবাত আছি। মদিনা মুনাওয়ারা থাকি আছইন, সুবহানাল্লাহ। নুরুল ইসলাম ভাই, আপনে মদিনা মুনাওয়ারা থাকি আছইন, প্লিজ। ওই দেখো আরেকটা প্লেন দেখাইলে আপনারে, ওই দেখো আরেকটা যাইরা গিয়া। বুঝছইন নি? সো, ইখানো হিথ্রো এয়ারপোর্টো আপনারা জানইন, প্রত্যেক কেউ কেউ কইছইন যে মিনিটর মাঝে গিয়া প্লেন ল্যান্ড করইন। আপনারা গুগলো চাইলে চেক করতা পারবা। ওই দেখো আমরা বাঙালি চাচা, তাইন ইটা ড্রাইভিং কররা দেখছি তানরে। তো অ্যাম্বুলেন্সও লগে রাখছইন, ডাক্তারও লগে আছইন, যাতে কুনুখানো যদি কেউর কুনু অসুবিধা অয়, প্রবলেম অয়, তে লগালগ তারারে ট্রিটমেন্ট দিতা। বুঝছইন নি? মদিনাত আপনে আছইন ভাই, প্লিজ রোজা শরীফ গেলে আপনে আমরা সিলেটি অনলাইনর যত হাজার ভাই বইনাইন আছইন, প্রায় 6 লক্ষর উপরে ভাই বইনাইন অকল আছইন সিলেটি অনলাইনো, আপনে প্লিজ সবর লাগি দোয়া করবা আর সবর সালাম পৌঁছাইয়া দিবা ইনশাআল্লাহ। আর আমরা আসলে কেউ সালাম পৌঁছাইয়া ডাইরেক্ট না দেওয়া লাগতো নায়, কারণ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গিয়া, যে সময় আমরা দুনিয়ার যে কুনু জাগা থাকিয়া দুরূদ শরীফ পড়ি, এই দুরূদ শরীফ পড়ার কারণে আমরার আল্লাহর একজন ফেরেশতা অকল আছইন, তারা গিয়া আমরার এই দুরূদ শরীফটা, আমরার এই সালামটা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে গিয়া পৌঁছানি অয়। স্পেশালি যারা শুক্রবারে আপনারা খুব বেশি করি দুরূদ শরীফ পড়বা। আর প্রতিদিন যদি কুনু ব্যক্তি সকালে 10 বার, বিকালে 10 বার দুরূদ শরীফ পড়ইন, তা অইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তাইন যদি মারা যাইন, তান উপরে শাফায়াত নসিব অইবো ইনশাআল্লাহ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে করবা। আরক ভাইয়ে একটা অ্যাডভার্টাইজ দিছইন, তানরে কইমু আপনে এরকম দেওয়া থাকি দূরে থাকবা ইনশাআল্লাহ। অউ দেখউক্কা, ই সাইড অইলো গিয়া, দেখউক্কা তারা সুন্দর করি রাখছইন, বাচ্চাইন্তে খেলাইবার লাগিয়া, দেখরানি? বাচ্চাইন আইলা, খেলাইলা, দুলনা উলনা আছইন, আপনারে একটু দেখাইলাম ইনশাআল্লাহ। ওই দেখউক্কা, ওই দেখউক্কা, আঁশে উড়াল দেরা। ইটা কিন্তু বড় আঁশ। সুবহানাল্লাহ। ওই দেখউক্কা, বাচ্চাইন্তে খেলাইবার লাগিয়া সুন্দর করি রাখছইন। দেখরানি? সুবহানাল্লাহ। ছোট্ট একটা জাগার মাঝে খুব সুন্দর করি রাখছইন, ডিজাইন করছইন। অউ সাইড অইলো গি ক্যানিং টাউন। অউ সাইড অইলো গি ক্যানিং টাউন, আর ই যে বিল্ডিং অকল দেখরা, ইটা স্টিল টাওয়ার হ্যামলেটসর বর্ডার। অউ যে আপনারা ই সাইডে বড় একটা নদীর লাখানি দেখরা, খাল, ইটার রাইট সাইড অইলো গিয়া, অউ সাইড অইলো গিয়া আপনার টাওয়ার হ্যামলেটস, আর হউ সাইড অইলো গিয়া ক্যানিং টাউন। ক্যানিং টাউন বলতে অইন্য কাউন্সিল। নুরুল ইসলাম ভাই লেখছইন, আপনার কথা বলার ধারণ সুন্দর, জাজাকাল্লাহ খাইরান, দোয়া করবা আল্লাহ যাতে আমরারে উত্তম কথা কওয়ার তৌফিক দান করইন। আমি ওমান থাকি দেখরাম, মাশাআল্লাহ। বদরুল আমিন ভাই ওমান থাকি দেখরা, মাশাআল্লাহ। আপনারা কে কুন জাগা থাকি দেখরা, আগে কইছলাম কইবার লাগি লেখিয়া, আপনারা অনেকে কইছইন বাংলাদেশ, সৌদি আরব, ওমান, দুবাই, সিলেট, আল্লাহু আকবার। আর আমি আছি আপনারার লগে লন্ডন থাকিয়া। ইখানো আইয়া হারলে কিন্তু অনেকর স্পিড কমি যাইবো, তার কারণ আপনারারে কইরাম। তার স্পিড কমার কারণ রাখে, এরা যাউক আগে দেন, তো আমি উপরে উঠার লাগিয়া সময় কইমুনে। ওই দেখউক্কা। এরা একটু স্পিড কমার কারণ অইলো গি, ওই দেখউক্কা, ইটা অইলো গি একটা ব্রিজর উপর, বুঝছইন নি? ওভার ব্রিজ, ওই দেখউক্কা, ই ব্রিজর উপরেদি যাওয়া তো, এর লাগিয়া স্পিড একটু কমি যায়। আল্লাহ, ই ভাইর কিতা অইলো দেখি চাইন। তান ইনো কিতা অইছে, তান মনে হয় তান কুনু কিছু প্রবলেম অই গেছে বাইকর মাঝে, আল্লাহ তানরে সাহায্য করউক্কা। আমরা যদি একজন আরেকজন লাগি দোয়া করি, যেমন ধরো কয় দিন আমি দোয়া করছি ভাইরে আল্লাহ সাহায্য, এই ভাইটারে আল্লাহ আপনে সাহায্য করউক্কা। এই দোয়া করার কারণে কিন্তু ফেরেশতা অকলে আমার লাগি দোয়া কররা, বুলে আল্লাহ আপনে তানরে সাহায্য করউক্কা। তো আমরা একজন আরেকজন লাগি দোয়া করলে আমরা নিজর লাভ, বুঝছইন নি? So আমরা জানো। Good morning, boss. Are you okay? You need any help? Are you sure? Okay. Wish you good luck, yeah? How many miles you guys have to ride today? 100 miles? Yeah. Oh my God. So you start 6 o'clock? Yeah. Should I hold it for you? Let me hold it for you. Yeah. Thank you. No problem. So 100 miles you're gonna ride today? Yes. Wow. So what time you gonna finish? 12 o'clock. 12 o'clock. Wow. 100 miles. My God. I wish I can ride 2 miles. Oh, your bike is very nice. Thank you. How much this bike cost? Can't say. Why, is it 1,000, 2,000, 5,000? Somewhere between the lot, yeah. Oh my God. You got money, boss. But this riding, is it for charity or? Yes. Oh, it's for charity. Okay. So which charity you riding? Sense. Yeah. Okay. Thank you. Thank you very much. Wish you good luck. And may God accept your hard work. And may God help you and guide you for right path. Yeah? Very kind. Thank you very much. Thank you. Thank you. Bye. Thank you very much. No problem. দেখছো নি, তাইন কিন্তু চ্যারিটির লাগি কাম কররা। Thank you. বুঝছইন নি? তাইন চ্যারিটির লাগিয়া রাইড কররা। আর আমি অখন আপনারারে ফুল ইনফরমেশন দিলাই। ফুল ইনফরমেশন অইলো গিয়া 100 মাইল তারা বাইক চালাইবা। আর এরা যেনে চালাইরা, ইটা অইলো গি চ্যারিটির লাগিয়া। তারা যে টেকা কালেকশন করবা, আর এই কালেকশনটা তারা যে চ্যারিটি চয়েস করবা, ওই চ্যারিটিত যাইবো। আপনারা অখন একটা আইডিয়া দেই, যেনে এই বাইক চালাইয়া চ্যারিটি কিলাখান করবা। বাইক চালাইয়া অইলো গি, যেমন ধরুক্কা তাইন এই বাইক চালাইরা, তান নাম রেজিস্টার করছইন, তাইন চান্স পাইছইন, তো তাইন তান ফ্রেন্ড বন্ধু সকলরে কইবা, কিংবা টেক্সট মারবা, সোশ্যাল মিডিয়ার মাঝে কইবা যে আমি 100 মাইল বাইক চালাইমু, আর আমি ইটার লাগি ফান্ডরাইজ করমু, যে কোনো একটা চ্যারিটি, এতিমখানা অইতো পারে, বাচ্চাইন্তর লাগি অইতো পারে, অনেক জিনিস অইতো পারে। তো এই চ্যারিটি তখন মানষে এই দেশো টেকা দেইন, দরকার 10 pound, 5 pound, 20 pound, 50 pound, অনেক টেকা দেইন মানষে। তো এই সম্পূর্ণ টেকাটা অ্যাকাউন্টো যাইবো, চ্যারিটির অ্যাকাউন্টো, তান কোনো পার্সোনাল অ্যাকাউন্টো আইতো না। অনেকে কইতা পারইন হয়তো। Thank you, wish you good luck. বুঝছইন নি? হয়তো কইতা পারইন যে পার্সোনাল অ্যাকাউন্টো, জি না, কেউর কোনো পার্সোনাল অ্যাকাউন্টো নায়, ডাইরেক্ট যাইবো চ্যারিটি। অনেক মুসলমান অকলও আছইন, ইটার মাঝে অংশগ্রহণ করছইন। একটু আগে আপনারা দেখছইন আমারও ফ্রেন্ড একজন, তাইন ইটার মাঝে অংশগ্রহণ করছইন, আর তানরে লাইভর মাধ্যমে আপনারারে দেখাইবার সুযোগ অই গেছে। আমি বুঝছিলাম না যেনে তানরে লাইভো দেখাইতাম পারমু, বাট তানরে দেখানির সুযোগ অইছে। আমরা দেখি আর কোনো কমেন্ট আইছে নি। সাউথ আফ্রিকা থাকি দেখরা, সুবহানাল্লাহ। মইনুল ইসলাম ভাই, সাউথ আফ্রিকা সকল ভালা আছইন নি ভাই, জানাইবা ইনশাআল্লাহ। আব্দুল হামিদ ভাই লেখছইন, সিলেট সুনামগঞ্জ থাকি দেখছি, ভালা আছইন নি ভাই? আব্দুল হামিদ ভাই, সিলেট সুনামগঞ্জ, আজকে আমরা সিলেটি অনলাইনর অ্যাডমিন ভাইয়াইন অকল যাইরা, তারা কিছু বন্যার্ত এলাকাত কিছু উপহার দিবা। ইটা কোনো ত্রাণ নায়, কারণ আমরা কোনো সরকারর পক্ষ থাকি দিরাম না। ইটা আমরা সিলেটি অনলাইনর যে অ্যাডমিন ভাইয়াইন অকল আছইন, আমরা অ্যাডমিন ভাইয়াইন অকলে মিলিয়া আমরা কিছু কালেকশন করিয়া আজকে দেওয়া অইবো এক জাগাত, গত কাইলকেও দেওয়া অইছে আরক জাগাত। আমরার আরোকটা সংগঠন আছে, আমার স্বপ্নের ঢেউ ফাউন্ডেশন। আপনারা যেরা জানইন না, তারারে কইলাই, সিলেট ডিস্ট্রিক্টর মাঝে, মৌলভীবাজার সিলেট ডিস্ট্রিক্টর মাঝে একটা বড় সংগঠন আছে, ইটা অইলো গি স্বপ্নের ঢেউ ফাউন্ডেশন। এই স্বপ্নের ঢেউ ফাউন্ডেশন থাকিয়া আমরার ভাই বইনাইন অকল আছইন কয়েক হাজার, আমরা স্বেচ্ছায় রক্তদান করি, প্লাস অন্যান্য মানে অ্যাক্টিভিটিস, চ্যারিটেবল আমরা কাম করি। সো আপনারা যদি সিলেট ডিস্ট্রিক্টর মাঝে কেউর রক্ত লাগে, অনেক সময় আছে অ্যাক্সিডেন্ট করছইন কিংবা মুমূর্ষু রুগী অকল আছইন, তারার রক্ত দরকার। যদি আপনারা কেউর রক্ত লাগে, প্লিজ আপনারা আমরার স্বপ্নের ঢেউ ফাউন্ডেশনর লগে যোগাযোগ করতা পারবা ইনশাআল্লাহ। কিংবা আমরার সিলেটি অনলাইনর ইনবক্সো যদি আপনারা যোগাযোগ করইন, সিলেটি অনলাইনর ইনবক্সো যোগাযোগ করলে ইনশাআল্লাহ আমরা ইটা লগালগ আমরা এই পেজর মাঝে দিমু। আমরার কুনু না কুনু ভাই বইন অকলে কেউ আইয়া সহযোগিতা করবা। ইটা খালি সিলেট ডিস্ট্রিক্টও নায়, ইভেন যদি ঢাকাতও থাকইন কেউ, আপনারা আমরার লগে যোগাযোগ করবা, ইনশাআল্লাহ আমরা ইটা দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। আমরার অনেক ভাইয়াইন অকল আছইন, বইনাইন অকল আছইন, তারা নিরলসভাবে হেল্প কররা। এর বাদে আরেকটা আছে, আমরার স্বপ্নের ঢেউ ফাউন্ডেশনর লগে আমরার আরেকটা, ওটার ভাই আছইন, মানে ছোট ভাই, অইলো গিয়া স্বপ্নের দুয়ার। ইটান থাকি আমরা করি কিতা, ইটা কিন্তু সকলতেও আমরা সিলেটি অনলাইন এইটার সহযোগী আমরা আছি। ইটা থাকি আমরা করি অইলো গিয়া, আমরার কফিন বক্স আছে, যেমন ধরুক্কা আমরার ফ্রিজার যেনে আছে, কেউ যদি মারা যাইন, অনেক সময় তো বিকালে মারা গেছইন, অখন রাতকে কবর দিতা পাররা না। আর যদি যে অয়, মানুষর লাশ ইটা আপনে রাখতে অইলে পয়সা দিয়া ফ্রিজ আনা লাগে, আর নাইলে গাড়ি আনা লাগে। সো আমরার ইটা, আমরার তিনটা কফিন বক্স আছে, আমরা free coffin box দেই, আমরার কুনু পয়সা লাগে না। আপনারা আমরার লগে যোগাযোগ করতা পারবা। মৌলভীবাজার, শ্রীমঙ্গল, সিলেট, এই এরিয়ার মাঝে আমরার যদি কুনুখানো লাগে, কেউর কুনু অসহায় গরিব কিংবা ধনী যে ছারও যদি কুনু কফিন বক্স লাগে, মানুষ মারা গেছইন আর অখন হয়তো খুব বেশি মেঘ তুফান আছে, আপনে লগালগ কবর দিতা পাররা না, কিন্তু কফিন বক্সো রাখা লাগের, লাশর অবস্থা বেশি ভালা নায়, তাহলে আপনারা আমরার লগে যোগাযোগ করিয়া নিতা পারবা। খালি আপনারা যেনে গাড়ি দি নিবা আনবা, ওটা কষ্ট আপনারা খালি কাভার করবা। আর মাত্র 300-400 টেকার খালি আইস লাগে, আর কিছু লাগে না। সো আপনারা যদি এরকম কেউর দরকার লাগে, আপনারা কইবা। আর যুদি মনো করইন এমন কুনু গরিব মানুষ থাকইন, একবারে গরিব, যেইন এই গাড়ি ভাড়া দিয়া নিতা আনতা পারতা নায়, একবারে গরিব, জাকাত খাওয়ার উপযোগী এরকম, তা অইলেও আমরার লগে কইবা ইনশাআল্লাহ, আমরা চেষ্টা করমু আমরার পকেটর পয়সা দিয়াও এই সার্ভিসটা দিতাম ইনশাআল্লাহ। বুঝছইন নি? সো, অউ কইলাম আপনারারে, আজকে যাইবা আমরা সুনামগঞ্জ ইনশাআল্লাহ। দোয়া করবা আল্লাহ আমরার প্রত্যেকটা কামরে আল্লায় কবুল করতা। মারজান তালুকদার ভাই, আনু ভাই লেখছইন, বালা নি ভাই? আলহামদুলিল্লাহ, আমি বালা আছি, আপনে বালা আছইন নি? সুবহানাল্লাহ। তো আজকে আমরা ভাই অকল একটু পরে সুনামগঞ্জ গেলে লাইভও আপনারা দেখতা পারবা আমরার যে উপহারটা লইয়া যারা ইনশাআল্লাহ। নুরুল ইসলাম ভাই লেখছইন, ভাই, বাইরর দেশর নিয়ম সুন্দর জিনিস দেখে আফসোস অয়, বাংলাদেশে কবে অইবো? একদিন অইবো। বাংলাদেশে অইবার আগে, দেশ বদলাইবার আগে আমরা নিজে বদলিতাম অইবো ভাই, আমরা দেশ বদলিবার আগে আমরা নিজে বদলিতাম অইবো। দেখউক্কা, আমরা বাংলাদেশে কউক্কা চাইন, কেউরে যুদি কই বুলে, "আউক্কা, আপনারা 100 মাইল বাইক চালাইবা আর আপনারা থুড়া পয়সা কালেক্ট করউক্কা নিজে নিজে, আমরা এলাকার গরিব অসহায় মানুষর লাগি", আমরা কয়জনে করমু? কুনু কিছু অইলে আমরা খালি কই, "সরকারে করিলিতা, সরকারে করিলিতা।" সরকারে তো অবশ্যই করতা, সরকারর একটা দায়িত্ব আছে, তান দায়িত্ব ইটা তাইন করতা। কিন্তু আমরা যেনে মানুষ হিসাবে, আমরা যেনে নিজর দেশ হিসাবে, আমরার তো একটা দায়িত্ব আছে না নি? আমরা তো আমরার দায়িত্ব থাকি পালন করতাম। তো আমরা সমাজ বদলিতো নায়, যতক্ষণ আমরা নিজে বদলিতাম নায়। তো আল্লায় আমরারে বদলিবার লাগি সঠিকভাবে তৌফিক দান করউক্কা। ই দেশো আমি গতকালকে আমার আব্বারে কইছি, যুদি ই দেশো এশার নামাজ পড়ি আমি ঘরো আওয়ার সময় আমি আর আমার আব্বা, আমি অখান কইছিলাম যেনে, কিতার, যুদি আমরা ই দেশর মানুষ মুসলমান অইযিতো, তা অইলে তারা যেলাখান মানুষরে লুক আফটার করে, তারা যেরকম তারা ইসলামরে ফলো করে, দেখা গেল তারাও অনেক আগে মুসলমান, জান্নাতো গেলো গি নে তারার এই কাম কাজ দেখিয়া। আমরা শেখ খালেদ আহমদ মিনহাজ ভাই লেখছইন নিউহাম কাউন্সিল, জি অয়, আমি নিউহাম কাউন্সিল আর জি অয়, আগে ক্যানিং টাউন যেন কইছিলাম, ইটা নিউহাম কাউন্সিলর সাইটে। Thank you আপনারে, জাজাকাল্লাহ খাইরান। শুয়েব আহমদ ভাই লেখছইন, সিলেট শাহপরান থাকি দেখরাম, জাজাকাল্লাহ খাইরান ভাই। জগন্নাথপুর থাকি দেখরা আমার আফসান উদ্দিন ভাইয়ে, জাজাকাল্লাহ খাইরান। ভাই বালা আছইন নি? শুয়েব আহমদ ভাই লেখছইন, আলহামদুলিল্লাহ আমি বালা আছি, আপনে বালা আছইন নি? এর বাদে মোহাম্মদ জবরুল ভাই লেখছইন, সিলেট বিয়ানীবাজার থাকি দেখতেছি। আজকে আপনারা বিয়ানীবাজারর একটা নিউজ আমরা পরে যাইবো ইনশাআল্লাহ, আপনারা দেখবা ইনশাআল্লাহ। উবায়দুল্লাহ আশরাফ ভাই, ও উবায়দুল্লাহ আশরাফ ভাই বালা আছইন নি? তাইন অইলা গি আমরা সিলেট, দুবাইর, সরি, সৌদি আরবর একজন অ্যাডমিন ভাই। আশা করি আপনে বালা আছইন, দেখতেছি, বালা থাকউক্কা, দোয়া করবা ইনশাআল্লাহ। মৌলানা সাব, একটা কথা মনে হলো ভাই, নুরুল ইসলাম ভাই কই রাখউক্কা চাইন কিতা, অনেক সময় দেখছি আমরা ইসলাম কান্ট্রির সিস্টেমের চাইতে খ্রিস্টান কান্ট্রির সিস্টেম ভালো। ভাই, আসলে সিস্টেমটা তারা আমরারে ফলো করিলিছে, ওর লাগি তারা ভালো অইগেছইন, বুঝছইন নি? অনেক সময় একটা কথা কই আপনারা, অনেক মানুষ আছইন, আমরা অনেক আলিম উলামা অকল আছইন, তারা ওয়াজ করইন, তারা ওয়াজ হুনি না, কিন্তু আমরা অনেক জিনিস শিখি, অনেক জিনিস দেখি, কিন্তু অনেক সময় আছে, অনেক আছইন গিয়া, অনেকর কথা কইতাম নায়, কিছু সংখ্যক আছইন, তারা নিজে যে কথা কইন, নিজে আমল করইন না। যেমন তারা কইলে আমরা বেশি করি সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, ইটা আমরা বেশি করি পড়তাম, কিন্তু অনেক হুজুর অকল আছইন, তারার সময় নাই ইটা পড়ার। যেমন ধরো আমরা অনেকে আমরা কই না, "সিগারেট খাইও না, সিগারেট খাওয়া হারাম, সিগারেট খাওয়া ঠিক না, সিগারেট স্বাস্থ্যর ক্ষতিকর।" কিন্তু অউ মানুষ কিংবা অলাখান অনেক মানুষ আছইন, নিজে চিল্লাইবা ছোট বাইচ্চাইন্তরে খাইতা না, কিন্তু নিজে ইটা খাইবা। তো নিজে যেটা আমল করইন না, ইটা আরোজনরে কইলে কাম আইতো নায়। এর বাদে শিবলু আহমদ ভাই লেখছইন, মৌলভীবাজার থাকি দেখরাম। শিবলু ভাই, বালা আছইন নি আপনে? জানাইবা ইনশাআল্লাহ। এর বাদে শিবলু আহমদ ভাই লেখছইন, আপনে বালা আছইন নি ভাই? আলহামদুলিল্লাহ, আমি বালা আছি, আপনে বালা নি কইবা। নুরুজ্জামান ভাই লেখছইন, মৌলভীবাজার থাকি দেখরাম, মৌলভীবাজার সকল বালা আছইন নি ভাই? জানাইবা ইনশাআল্লাহ। ভাই, London cycle running আর কত কিতা? জি অয় ভাই, বউততা অয় London. Cycle running করইন, মানুষে রানিং করইন, এর বাদে ডিসেবল যেরা আছইন, আটতা পারইন না, তারা হুইল চেয়ার দি রানিং করইন। আর ইতা সবতা করইন চ্যারিটি লাগিয়া, পয়সা কালেকশন করইন, আর এই পয়সাটা তারা নিজর যে পরিচিত চ্যারিটি, যে চ্যারিটি তাইন বালা পাইন, ওই চ্যারিটি দেইন। বুঝছইন নি ভাই? সিরিহাইল থাকি দেখতেছি আমার মাহমুদ চৌধুরী ভাই, আপনে ইটা সিরিহাইল কুন জাগা একটু কইবা নি ভাই? চিনতাম পারলাম না। মৌলভীবাজার থাকি দেখরা সাইফুদ্দিন ভাই, এমডি সাইফুদ্দিন ভাই, আমরার মৌলানা এমডি সাইফুদ্দিন ভাই, বালা আছইন নি অ্যাডমিন সাইফুদ্দিন ভাই? এর বাদে শিবলু, আলহামদুলিল্লাহ ভাই, বালা আছি, জাজাকাল্লাহ খাইরান। ওদিন আপনে আলহামদুলিল্লাহ লেখছইন, ওটা লেখার কারণে যত হাজার ভাই বইনাইন অকলে আপনারে আলহামদুলিল্লাহ পড়বা, আপনে সওয়াব পাইবা। বুঝছইন নি? ওকে, আমি কিন্তু কেন যে আজকে সাইকেলর রেস দেখাই, আজ প্রায় 12টা পর্যন্ত দেখাইতাম পারমু, বিকজ কেন প্রায় 100 মাইল তারা সাইকেল, 100 মাইল তারা সাইকেল চালাইরা। আর ওই 100 মাইলর মাঝে প্রায় কয়েক ঘন্টা লাগবো। ই রোডও কইছইন তো একটু আগে হুনছইন 12টা পর্যন্ত। হাফিজ আহমদ ভাই, আমিনুল ভাই, আমি কাতার থাকি দেখতেছি, আমিনুল। আসলে আমি আমিনুল না, আমিনুর। দন্ত্য ন স্কারে নু আর র অইবো, আমিনুর। ওকে ভাই, নো প্রবলেম। জাজাকাল্লাহ খাইরান ভাই, কাতারও সব ভালা আছইন নি জানাইবা ইনশাআল্লাহ। এমডি সাইফুদ্দিন ভাই লেখছইন, আলহামদুলিল্লাহ, আমি আলহামদুলিল্লাহ। ইটা শাল্লা সুনামগঞ্জ পড়ছইন। ওকে ভাই, জাজাকাল্লাহ খাইরান। আজকে আমরা সুনামগঞ্জ, আমরার ভাইয়াইন অকল যাইবা। আমরা সিলেটি অনলাইনর এডমিন ভাইয়াইন অকলর পক্ষ থাকিয়া কিছু উপহার লইয়া আমরার সুনামগঞ্জর অনেক মানুষ পানি বন্দি অইছইন। কিছু জাগাত যাওয়া অইবো আজকে। গত কাইলকু দেওয়া অইছে, আজকেও দেওয়া অইবো ইনশাআল্লাহ। আগামী কাইল অইন্য এক জাগাত তো দেওয়া অইবো, দোয়া করবা। আর ইটা সম্পূর্ণ জিনিসটা দেওয়ার আমরা সিলেটি অনলাইনর এডমিন ভাইয়াইন অকলর পক্ষ থাকি, কারণ আমরা সকল মুসলমান, সকল মুমিন, আমরা অইলাম কি এক বডি। শরীলর এক জাগাত যদি দুখ খায়, শরীলর প্রত্যেকটা জাগাত দুখ খাইতো, ইটা অইলো গিয়া আমরার মুসলমানর নিয়ম। আর নাইলে আপনে বুঝা যাইবো আপনার গেছে ইমানর কমতি আছে, কারণ এক মুসলমানে দুঃখ আর অইন্য কষ্ট পারা দুনিয়ার এক জাগাত, আর আমরা যদি কষ্টটা ফিল করি না, তো তখন আমরাও আসলে ভাইয়াইন অকল যেখানো আছইন, আমরা এডমিন ভাইয়াইন অকল, আমরা অনেকে স্টুডেন্ট অকল আছইন, নিজর জব আছে অনেকর। সো আমরা আসলে কোটি কোটি টাকার মালিক নায়, যেন আমরা সকলতা দিলাইতাম, মনে চায়, কিন্তু হয়তো এই ক্যাপাসিটি এনাফ ক্ষমতা নাই, বাট যতখান আছে অতখান দেই। আর আল্লায় কইছইন না, আপনে আপনার সকলতা একবারে নিয়া দিলাইতা, আপনার যা আছে ওখান থাকি যতখান আপনার তৌফিক আছে অতখান আপনে দেউক্কা। কেউর আছে 100 টেকা অইবো, কেউর 200 টেকা, কেউর 500 টেকা, কেউর 1000 টেকা। সো কুনুদিন যদি কেউ আপনার গেছে আইয়া আবেদন করইন, আপিল করইন, যেন আমারে কিছু সাহায্য করউক্কা, যদি আপনে পারইন না, সুন্দর কইয়া করবা বুলে, "ভাই, আমি পারতাম না, পাররাম না", তারে দূর দূর কইয়া খেদাইয়া দিবা না। আর যদি পারইন তে তো দিলা, আলহামদুলিল্লাহ। আপনারার গেছে আমি আজকে বিদায় লইলিমু। আমিও গিয়া আমার বাক্কাইনো গিয়া একটু চাও খাই অফিসর মাঝে হামাইয়া। মাহমুদ চৌধুরী ভাই লেখছইন, "জাজাকাল্লাহ খাইরান, বারাকাল্লাহ ফিকুম।" আমরা যে কুনু মানষে কুনু বালা কাম করলে কিংবা বালা কথা কইলে আমরা যদি খুশি অই, তানরে thank you না দিয়া আমরা কইমু, "জাজাকাল্লাহ খাইরান, জাজাকাল্লাহ খাইরান।" আমরা কইমু, আর কেউ জাজাকাল্লাহ খাইরান কইলে আমরা বারাকাল্লাহ ফিকুম কইমু ইনশাআল্লাহ। বুঝছইন নি? সাইফুদ্দিন ভাই লেখছইন, "সিলেটি অনলাইন আমার আবেগ এবং ভালোবাসার জায়গা।" জাজাকাল্লাহ খাইরান ভাই, সিলেটি অনলাইনর লাগি আমরা সব এক ফ্যামিলি। আল্লায় যেন আমরার এই ফ্যামিলিরে কাল কিয়ামতর দিন আমরারে সবরে এক লগে নিয়া জান্নাত দান করইন, আমিন। আর ইখান থাকি আমরা যত বালা কাম কররাম, যত জনে শেয়ার কররা, আল্লায় সবরে সওয়াব দেউক্কা। আপনারা অনেকে কইতা পারইন, "আজকে লাইভটা শেয়ার করতাম নি ভাই?" জি, আজকে লাইভটা শেয়ার করবা, অউ কারণে শেয়ার করবা। আর আপনে দরকার পড়লে দুইটা লাইন লেখিয়া শেয়ার করবা, যেনে লন্ডনর মাঝে কয়েক হাজার ভাই বইনাইন অকল আজকে 100 মাইল, 100 মাইল সাইকেল চালাইবা, অখান লেখবা। লন্ডনে আজকে কয়েক হাজার ভাই বইনাইন অকল 100 মাইল সাইকেল চালাইবা। সাইকেল চালাইরা অইলো গি চ্যারিটির লাগিয়া, আর তারা চ্যারিটি নিজে কালেকশন কররা মানুষর গেছ থাকি কইয়া কইয়া, নিজর ফ্রেন্ড বন্ধু ফ্যামিলির গেছ থাকিয়া। আর এই টেকাটা যেনে কালেক্ট করিয়া তারা নিজর চ্যারিটি যারে বালা পাইন, যে সংগঠনরে বালা পাইন, তাইন তান এই সংগঠনরে দিবা। কেউ আছইন 10,000 পাউন্ড, কেউ 20,000 পাউন্ড, এমনও ইনোর মাঝে আছইন আপনারারে কই, অত কোটি কোটি পাউন্ডর মালিক, মিলিয়ন মিলিয়ন পাউন্ডর মালিক অকলেও কিন্তু আজকে এই বাইক চালাইরা। ডাক্তার আছইন, সলিসিটার, ব্যারিস্টার, এর বাদে রয়্যাল ফ্যামিলিরও থাকইন তারা, মানে কুইনর ফ্যামিলির মানুষও থাকইন। সো ইটা আমরা কইতাম পারতাম না, কেউ লাগি কুইন ফ্যামিলি খান, তাইন যে সময় থাকবা, তারা ফ্যামিলিতে কে যেরা থাকবা, তারার লগে আরো ধরো 15-20 জন থাকবা সিকিউরিটি, বাট আমরা কইতাম পারতাম না, ইটা একমাত্র হয়তো main stream media কইতা পারবা। তো এরাও কইতা পারতা না আনটিল এন্ড অইছইন না, কারণ ইটা সিকিউরিটির লাগিয়া কয় না। But royal family, এই দেশো এক জিনিস ভালা লাগে, যে কুনু চ্যারিটি, ইভেন যেনে দৌড়র চ্যারিটি, এর বাদে সাইকেলর চ্যারিটি, সব চ্যারিটির মাঝে রয়্যাল ফ্যামিলির মানুষ অকলও থাকইন। বুঝছইন? ইলাখান নায় যেন খালি আমরা নর্মাল মানষে করইন, না, ইখানো সবে সহযোগিতা করইন। ইভেন এমপি অকলও অনেক আছইন, সহযোগিতা করইন। সিরাজুল ইসলাম ভাই লেখছইন, "মাশাআল্লাহ, ভেরি নাইস, জাজাকাল্লাহ খাইরান।" সিরাজুল ইসলাম ভাই আপনারে। এর বাদে মাহাদি হুসাইন ভাই লেখছইন, "ভাই, ইতালি থাকি লন্ডন কোন জায়গা বা ইতালি থাকি দেখরা, ইটা কি লন্ডন, একবারে মেইন সিটির মাঝে লন্ডন ওইটা। আর আমি এখন যেখানো আছি, ইটা অইলো গি টাওয়ার হ্যামলেটসর বর্ডার, আর অইলো গি নিউহামর বর্ডারর মাঝে আছি, বুঝছইন নি? ও অইলো গি ই সাইড অইলো গি টাওয়ার হ্যামলেটস, আর নদীর হউ সাইড ওই দোকা, ই সাইড অইলো গি আপনার নিউহাম, বুঝছইন নি? আর ই সাইড অইলো গি টাওয়ার হ্যামলেটসর বর্ডার। ওই দেখউক্কা, আর একটা প্লেন দেখাইলাই, আপনারারে আগে কইছি, আপনারা যারা লন্ডন আইবা, এই এরিয়া চিনিয়া রাখউক্কা, যদি আপনারা উইন্ডোর ধারো, গ্লাসর ধারো আপনারা যদি বইন, প্লেনর বাউ সাইডে থাকতে অইবা। তো লন্ডন যে সময় হিথ্রোত লামবা, লামবার আগেউ আপনে আমরার এই ক্যানারি ওয়ার্ফ, টাওয়ার হ্যামলেটসর এই সাইড আপনারা দেখবা ইনশাআল্লাহ। এম তরিকুল ইসলাম আউয়াল ভাই জয়েন অইছইন। আসসালামু আলাইকুম এভরিওয়ান। ওয়ালাইকুম আসসালাম মৌলানা সাব, আপনারে জাজাকাল্লাহ খাইরান। তে আমি আগে যেটা কইছি, বিদায় লইলাইমু। বিদায় লওয়ার আগে যেটা সব সময় কই, এখনো কইমু, আমি মানুষ, আমার মাতে অত ভুল অইতে পারে, কারণ ইটা লাইভও মাতছি, লাইভও মাতলে কুনু কাটকুট নাই। সো আমার মাতে ভুল অইলে প্লিজ আল্লাহর ওয়াস্তে মাফ করি দিবা। ইটা নায় কুনু যেন আমরা, ইটা কুনু মিডিয়া নায় যেন আমরা সাংবাদিকতা বজায় রাখিয়া এই সেই করতাম। ইটা অইলো গিয়া আমরার একটা প্ল্যাটফর্ম, যেখানো আমরা সব ভাই বইন অকল মিলিয়া আমরার দেশর বিভিন্ন দেশর বিভিন্ন জিনিস অকল তুলিয়া ধরি, সৌন্দর্য কিংবা কুনু অনুষ্ঠান কিংবা কুনু বাজার হাট এইসব তুলি। যে আমরার এই কথাবার্তায় কুনু ভুল অয়, আল্লাহর কাছে মাফ করি দিবা, দোয়া করবা। আর আপনারা যদি চাইন সিলেটি অনলাইনর মাঝে অ্যাডমিন হিসাবে জয়েন করতা, তো জয়েন অইয়া আপনার এলাকার সৌন্দর্য কিংবা কুনু অনুষ্ঠান, বাজারঘাট তুলিয়া ধরতা, এরকম প্রোগ্রাম তুলিয়া ধরতা চাইন, প্লিজ আপনারা আমরার লগে ইনবক্সো যোগাযোগ করবা, ওয়েট করবা, ইনশাআল্লাহ আপনারারে সময় করিয়া জবাব দেওয়া অইবো ইনশাআল্লাহ। তো ভালা থাকবা, দোয়া করবা, আর ফ্রি টাইমটা ইউজ করবা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। এই জিকির ইস্তেগফার বেশি করি করবা। তো লাভ অইবো কি, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে ব্যক্তি একবার সুবহানাল্লাহ, একবার আলহামদুলিল্লাহ, একবার লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এই তাসবিহ পড়বা, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় প্রত্যেকটা খালি জাগারে নেকি দি ভরিয়া দিন। সুবহানাল্লাহ, আল্লাহু আকবার। দেখো, আজকে সিলেটি অনলাইনর জন্ম অওয়ার কারণে আজকে আপনারার লগে এই লন্ডনর মাঝে, ইউকের মাঝে, আমরা আল্লাহর জিকির পড়তাম পাররাম। সুবহানাল্লাহ। আপনারারে হুনাইতাম পাররাম। আল্লাহু আকবার। আল্লাহর শুকরিয়া আদায় করি। আপনারা আল্লাহর শুকরিয়া আদায় করবা যেন সিলেটি অনলাইনর লগে জয়েন অওয়ার কারণে আল্লাহর এই বরত্ব, এই জিকিরটা হুনতা পারছইন। আর বেশি করি অনেক সময় আমরা সময় খাটাই, উবাইয়া খাটাই, কামর মাঝে খাটাই। আপনে কাম করউক্কা, কুনু অসুবিধা নাই, কিন্তু আপনার মুখটো, জবানটা তো আপনে ইউজ করতা পারবা। আপনারে তো মালিকে কইছইন না যেন আপনে মুখ দি মাততা পারতা নায়, আপনে মাতউক্কা। আপনার জিব্বারে লড়াই লড়াই আপনে বেশি করি পড়বা সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। কারণ যে মানষে একবার এই জিকির তাসবিহ পড়বা, আর জান্নাতো আপনার লাগি একটা করি গাছ লাগানি অইবো। আল্লাহু আকবার। আর কিতা অইবো? আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে ভরিয়া দেওয়া অইবো। এক ভাই আগে কইছলা লন্ডনর দেশ, স্বপ্নর দেশ আইতা চাইরা। যদি আপনার এরকম স্বপ্নর দেশ আপনে আইতা চাইরা, আপনার চাহিদা আছে, আপনার ইচ্ছা আছে, আপনার স্বপ্ন আছে, প্লিজ আপনে বেশি করি ইস্তেগফার করবা, বেশি করি ইস্তেগফার করবা। আপনার মনর যত আশা ভরসা আছে, আপনার যত প্রবলেম আছে, যত সমস্যা আছে, আপনে বেশি করি ইস্তেগফার করবা, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুর রাহিম। কারণ ইস্তেগফার অইলো গি সব সমস্যার সমাধান ইনশাআল্লাহ। কারণ ইটা আল্লায় কুরআনো কইছইন। সো আপনে ইস্তেগফার বেশি বেশি করি করবা। আপনে যদি ইস্তেগফার করইন, লাভ অইবো কিতা? আপনার গুনাহ মাফ অইযিবো। আর গুনাহ মাফ অইলে কিতা অইবো? আপনে একবারে আল্লাহর ক্লোজ অইযিবা। তখন আল্লাহর গেছে আপনে যে দোয়া করবা, ইনশাআল্লাহ আপনে মুস্তাজাবা অইযিবা। বুঝছইন নি? মানে আপনে আল্লাহর অলাখান খাস বনবা, আপনে যেটা দোয়া করবা, দোয়া কবুল অইযিবো। তো আগে আউক্কা আমরা বেশি মানুষর গেছে যদি কিছু চাইতাম অয় আগে, যেমন ধরুন আমরা কুনু এমপি সাবর লগে সম্পর্ক করতে অইলে, কিছু চাইতে অইলে আমরা কিতা করমু? এমপি সাবর লগে সম্পর্ক করমু। আর এমপি মন্ত্রী সাবর লগে সম্পর্ক করবার আগে কিতা করমু? তাইন তার লগে সম্পর্ক, হেন লগে সম্পর্ক করমু। দেখউক্কা, একজন আরকজনর লগে সম্পর্ক করি, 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 করি আমরা এমপি সাবর গেছে যাইমু। তো আল্লাহর লগে সম্পর্ক করতে অইলে আপনার কিচ্ছু করা লাগতো নায়, খালি আল্লাহর হুকুম মানা লাগবো, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত তরিকায় চলা লাগবো। তো আপনে যদি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত তরিকায় চলি যাইন, জীবন গটাইলাইন, এর বাদে দেখা যাইবো আপনে আল্লাহর হুকুমের মতো চলি যাইন, তখন আপনে আল্লাহর গেছে যা চাইবা, আল্লায় আপনার এই চাওয়াটা কবুল করবা। বেশি করি এর লাগি আপনে কইছি, বেশি করি আপনে ইস্তেগফার পড়বা। ইস্তেগফার পড়লে আপনে আল্লাহর গেছে একবারে ক্লোজ অইযিবা, ধারো যাইবা গিয়া, আর আল্লাহর গেছে যা চাইবা, ইনশাআল্লাহ আল্লায় আপনারে দিবা। তো ভালা থাকবা, দোয়া করবা। আর এই ইস্তেগফার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রতিদিন কইছইন 70 বার, অর চেয়েও বেশি পড়ছইন। তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যদি পড়ছইন, আপনে আমি পড়তাম না কেনে? বুঝছইন নি? তো জিগান অইছিল, "ইয়া রাসূলুল্লাহ, আপনার তো কুনু গুনাহ নাই, তাইলে আপনে কেনে অতবার পড়রা?" কইছইন, "আমার গুনাহ নাই, আমি কিতা আল্লাহর শুকরিয়া আদায় করতাম না?" দেখউক্কা, শুকরিয়া আদায় করার লাগিও কিন্তু ইস্তেগফার পড়তা, বুঝছইন নি? আল্লাহর শুকরিয়া আদায় করার লাগিয়া। সুবহানাল্লাহ। তে আউক্কা আমরা বেশি করি ইস্তেগফার পড়ি, জিকির করি, আল্লাহর গেছে দোয়া করি। ওই দেখউক্কা, ইটা অইলো গি ক্যানারি ওয়ার্ফ, আপনারা অউ বিল্ডিং চিনরা, সবে চিনরা, লন্ডনর মাঝে একটা দামি জাগা। তো আপনারা এই সময় লন্ডন আইয়া লামবা, ইনশাআল্লাহ লামার সময় প্লেন থাকি কিন্তু আপনারা এই বিল্ডিং দেখতা পারবা, সাইডে দি গ্লাসর দ্বারা যদি আপনার সিট থাকে ইনশাআল্লাহ। মাতে কথায় ভুল অইলে মাফ করি দিবা, যা কইলাম যাতে আল্লায় আমারে আমল করার তৌফিক দিন, সাথে সাথে আপনারার যদি কিছু ভালা লাগিয়া থাকে, আর যাতে আল্লায় আপনারারে যাতে আমল করার তৌফিক দিন, এই দোয়া করি ইনশাআল্লাহ। আমরা যাতে নিজে ভালা আমল করতাম, অন্যজনরে ভালা আমল করার লাগি আমরা উৎসাহিত করতাম, কইতাম ইনশাআল্লাহ। جزاك الله خيرا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، إنه هو الغفور الرحيم. السلام عليكم ورحمة الله وبركاته.